لله رب العالمين، والصلاة والسلام على رسول الله نبينا محمد وعلى آله وصحبه وسلم، أما بعد. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ތަހުނިޔާ އަދި މުބާރަކްބާދު ހުރިހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް. ރަމަޟާން މުބާރަކް. އެހެން ނަމަވެސް، މި މާތް ބަރަކާތްތެރި މައްސަރު އަޅުގަނޑުމެންނާ ބައްދަލުވީއިރުގަ، އުފާވެރިކަމާ އެކުގަ އަޅުގަނޑުމެން އެންމެން ވެސް މިތިބީ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއްގަ، ހިތްދަތިކަމެއްގަ، ބިރުވެރިކަމެއްގަ. މީ ވަރަށް ތަފާތު ރަމަޟާން މަހެއް. މި ރަމަޟާން މަހުގަ މުޅި ދުނިޔެ ވަނީ ވަރަށް ބޮޑު ހުއްޓުމަކަށް އައިސްފަ. ސަބަބަކީ، އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފައިވާ، މުޅި ދުނިޔެ ކުރިމަތިވެފައިވާ މިވާ ކޮވިޑް 19ގެ ބޮޑު ވަބާގެ ސަބަބުން ދީނީ އަޅުކަންތަކާ ދުނިޔަވީ އެހެން ހުރިހާ ކަމެއް ވަނީ ހުއްޓުމަކަށް އައިސްފަ. ދެ ޙަރަމް ވަނީ ބަންދު ކުރެވިފަ. ޖަމާޢަތުގެ ނަމާދު ކުރުން ވަނީ ގިނަ ރަށްރަށުގަ ގިނަ މިސްކިތްތަކުގަ ބަންދު ކުރެވިފަ ނުވަތަ ހުއްޓާލެވިފަ. އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ އަޚުން، ވަރަށް ގިނަ މީހުން އިންތިޒާރު ކުރަމުން އައި ދުވަސް، ބަރަކާތްތެރި ރަމަޟާން މަސް އައީމަ، ރަމަޟާން މަހާ އެކުގަ މިސްކިތަށް އަރަން، ރަމަޟާން މަހާ އެކުގަ ޖަމާޢަތުގަ ނަމާދު ކުރުމަށް، ރަމަޟާން މަހާ އެކުގަ ވަރަށް ގިނަ ހެޔޮ ޢަމަލުތަކެއް ކުރަން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ބޭނުންވި ވަގުތު ނުވަތަ އަޅުގަނޑުމެން އިންތިޒާރު ކުރި ވަގުތު އައިއިރުގަ އަޅުގަނޑުމެން ބޭނުންވި ގޮތަކަށް ނޫން ކަންތައް އޮތީކީ. އެއްވެސް ކަމެއް ވަނީކީ ހަގީގަތުގަ އެހެނެއް ނޫން. ﷲ ތަބާރަކަ ވަ ތަޢާލާގެ މިންވަރުފުޅު ހުރިހާ ކަމަކީވެސް. އެހެން ނަމަވެސް ކޮބައިތޯ މިއަދު މި ވަގުތުގަ އަޅުގަނޑުމެން މި ބަރަކާތްތެރި ރަމަޟާން މަހުގަ ބައްދަލުވެ، މި މަސް ކުރިއަށް ގެންދާއިރުގަ ކުރާނެ ކަންތައްތަކަކީ، ކަމެއް ކުރާނެ ގޮތަކީ، އެއްވެސް ހާލެއްގަ މާޔޫސްވުމެއް، ކަންބޮޑުވުމެއް، ހާސްވުމެއް ނެތް. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ އެއްކައުވަންތަ އިލާހު، އެއީ ކާއިނާތު ހިންގަވާ ފަރާތް، އެއީ އަޅުގަނޑުމެން އެންމެން ހައްދަވާ ގެންގުޅުއްވާ، ހުރިހާ އެއްޗަކަށް ރިޒްޤު ދެއްވާ، ހުރިހާ ކަމެއް ވަގުތެއްގަ ހާލަތެއްގަ ވެސް އަޅުގަނޑުމެންނަށް އަޅުކަމާ ހެޔޮކަންތައްތަކުން ހުއްޓާލާކަށް ނުވަތަ އެކަންކަން ނުކުރެވިގެން ކަންބޮޑުވެ ވާކަށް ނުޖެހޭ. ސަބަބަކީ، މާތްވެގެންވާ އިސްލާމް ދީނަކީ ފަސޭހަ ދީނެއް. ހުރިހާ ހާލަތެއްގަ އެންމެނަށް ހެޔޮކަންތައްތައްކޮށް، އެންމެނަށް ހެޔޮ ޢަމަލު ކުރެވުމުގެ މަގު ތަނަވަސްކޮށްދެއްވާފައިވާ ދީނެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ބަރަކާތްތެރި ރަމަޟާން މަހަކީ ވަރަށް ތަފާތު ރަމަޟާން މަހެއް. މި ރަމަޟާން މަސް ހިނގާ ތަފާތު ރަމަޟާން މަހަކަށް ހެދޭތޯ ބަލަމާ. ކިހިނެއްތޯ؟ އެއީ، ގޭގަ ތިބެގެން، ގޭގަ ތިބެގެން، ގޭގަ މަޑުވެގެން، ޢާއިލާޔާ އެކުގަ އަޅުގަނޑުމެންނަށް މި ރަމަޟާން މަސް ތަފާތު ކޮށްލެވޭ. ގޭގަ ތިބުމަކީ ވަރަށް ބޮޑު ހެޔޮ ކަމެއް. އަޅުގަނޑުމެން ގެޔަށް ނުވަދެ އުޅެނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ގެޔަށް ވަންނަން ޖެއްސެވީތަ؟ އޭގެ ހެޔޮ ފައިދާ މިއަދު އަޅުގަނޑުމެން ނަގަންވީ މި ބަރަކާތްތެރި ރަމަޟާން މަހުގަ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަޔާތްޕުޅުގަ ގެޔަށް ވަގުތުތަކެއް އޮވޭ. ޚިލްވަތުގަ އެކަނި ގިނިކަންޏާ އަޅުކަން ކުރައްވަން އިންނަވާ ވަގުތުތަކެއް އޮވޭ. މީ އަޅުގަނޑުމެންނަށް ޚިލްވަތުގަ އަޅުކަން ކުރުމަށް ލިބޭ ވަގުތެއް، ފުރުޞަތެއް. އެހެންވީމަ، ގޭގަ ތިބެގެން މި ބަރަކާތްތެރި ރަމަޟާން މަހަކީ އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އެންމެ މޮޅު، އެންމެ މާތް، އެންމެ ބޭނުންތެރި، އެންމެ ފައިދާ ބޮޑު ރަމަޟާން މަސް ކަމުގަ ހެދިދާނެ. އެގޮތުން އެންމެ ފުރަތަމައިން ވެސް އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނެ ފަރުޟު ފަސް ނަމާދު އެއީ އެންމެ ބޮޑު ކަންތައް. ރަމަޟާން މަހާ ގުޅިގެން އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ރޯދަ ހިފުމާ ބައިވަރު ތަރާވީޙް ނަމާދު ކުރުން ކަންތައްތައް އެބަ އާދެ. އެހެން ނަމަވެސް، އަބަދުވެސް މުސްލިމަކު ހަނދާނުގަ ބަހައްޓަން ޖެހޭނެ އެންމެ މުހިންމު، އެންމެ ބޮޑު އަޅުކަމަކީ ފަރުޟު ފަސް ނަމާދު. މި ފަރުޟު ފަސް ނަމާދަށް ވަރަށް ފުރިހަމައަށް ވަރަށް ރީތިކޮށް އަދާ ކުރުން އެއީ މި ބަރަކާތްތެރި ރަމަޟާން މަސް ކާމިޔާބު ރަމަޟާން މަހަކަށް ހެދުމުގަ ކުރަން ޖެހޭ ފުރަތަމަ ކަމަކީ. ގޭގަ އެކަނި ވެއްޖިއްޔާ އެކަނި، ޢާއިލާގެ މީހުން ތިބެއްޖިއްޔާ ޖަމާޢަތް ހަދައިގެން ގޭގަ ފަރުޟު ފަސް ނަމާދު އަދާ ކުރެވޭނެ. ޖަމާޢަތަކީ ހަމައެކަނި މިސްކިތުގަ ހެދޭ އެއްޗެއް ނޫން. އަދި ކިޔެއް، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ދަތުރު މަތީގަޔާ، ހަނގުރާމައިގެ މަތީގަޔާ، އެކި ތަންތަނުގަ އެކި ޙާލަތުގަ ފަރުޟު ނަމާދު ވަގުތު ވުމުން އެކަލޭގެފާނުގެ ދަތުރު މެދުކަނޑާލައްވާ، އަދި ކުރަން ހުންނަވާ މަސައްކަތް ހުއްޓަވާފަ، ފަރުޟު ފަސް ނަމާދަށް ތައްޔާރުވެލައްވާ، ޖަމާޢަތުގެ ނަމާދު ކުރައްވާ. އެހެންވީމަ، ޖަމާޢަތުގެ ނަމާދު ކުރެވޭނެ ގޭގަވެސް. ހަމަ އެއާއެކުގަ އަޅުގަނޑު ހަނދާންކޮށްދޭން ބޭނުންވާ އަނެއް ކަމަކީ ފަރުޟު ފަސް ނަމާދު. ނަމާދު މިސްކިތުގަ ނުކުރެވުމަކުން ނަމާދުގެ ވަގުތު އޭގެ ފަހުކޮޅަށް ނުވަތަ ނިމޭކޮޅަށް ލަސް ނުކުރައްވާށި. ފިރިހެން ބޭފުޅުން ވެސް އަންހެން ބޭފުޅުން ވެސް ފަރުޟު ފަސް ނަމާދުގެ އެންމެ ހެޔޮ ޢަމަލު އެއީ އެ ނަމާދު އޭގެ އެންމެ ކުރީކޮޅުގަ ކުރުން. މާތް ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމަށް ސުވާލު ކުރެވުނު، "أي العمل أحب إلى الله؟" ﷲ ގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތި ޢަމަލަކީ ކޮބައިތޯ؟ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، "الصلاة على وقتها." ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމޭ. ބައެއް ރިވާޔަތްތަކުގަ އެބައޮވޭ ނަމާދު އޭގެ ފުރަތަމަ ވަގުތުގެ ކުރީކޮޅުގަ އަދާކުރުން އެއީ އެންމެ ހެޔޮ ޢަމަލަކީ. އެހެންވީމަ އެ ޢަމަލު އަޅުގަނޑުމެންނަށް އިއްޔެ ވެސް ކުރެވެން އޮތް، މިއަދު ވެސް ކުރެވެން އެބައޮތް، އަދި ކުރިއަށް އޮތްތާގަ ވެސް އިންޝާﷲ ކުރެވޭނެ. ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވެލައްވާ. އަދި ޚާއްޞަކޮށް ފަރުޟު ނަމާދަށް ވަގުތު ހޯދައިގެން، ބިޒީ ނޫން ވަގުތު ނޫނިއްޔާ އެންމެ ރީތިކޮށް ނަމާދު ކުރެވޭނެ ގޮތަކަށް މި ފަރުޟު ފަސް ނަމާދު އަދާ ކުރައްވާށި. ނަމާދަށް ފަހުގަ ދެން އަޅުގަނޑުމެން ވިސްނަން ޖެހެނީ، ފަރުޟު ނަމާދާ ވިދިގެން ހުރި ނަމާދުތައް އާއްމު މޫސުންތަކުގަ އަޅުގަނޑުމެންނަކަށް ސުންނަތް ނަމާދު އެހާ ރަނގަޅަށް ނުކުރެވި ހިނގާދާނެ. ނޫނިއްޔާ ބައެއް މީހުން އެއްގޮތަކަށް ވެސް ނުކުރެވިދާނެ. މީ ކިހާ ރަނގަޅު ފުރުޞަތެއްތޯ އަޅުގަނޑުމެން ފަރުޟު ނަމާދާ އެކުގަ ސުންނަތް ނަމާދުތައް ކުރަން ފަށަން. ރަވާތިބު ސުންނަތުގެ 12 ރަކުޢަތް. މާތް ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ޙަދީޘްފުޅު ކުރެއްވި، އެ 12 ރަކުޢަތަށް ރައްކާތެރިވާ މީހަކަށް މާތް ﷲ ސުވަރުގޭގެ ޖަންނަތުގަ ގަނޑުވަރެއް ބިނާކޮށްދެއްވާނެ. މެންދުރު ނަމާދުގެ ކުރީގެ ހަތަރު ރަކުޢަތް، ފަހުގެ ދެ ރަކުޢަތް، އަދި މަޣުރިބު ޢިޝާ ކޮންމެ ނަމާދެއްގެ ފަހު ދެ ރަކުޢަތް، އަދި ފަތިސް ނަމާދުގެ ކުރީގެ އިހު ސުންނަތް ދެ ރަކުޢަތް. މި 12 ރަކުޢަތް. ހަމަ އެއާއެކުގަ ތި ހުރިހާ ބޭފުޅުން ވެސް އަޑުއައްސަވާނެ ނުވަތަ އެނގިލައްވާނެ ޟުޙާ ނަމާދަކީ މާތްވެގެންވާ ނަމާދެއް. އެއީ ޟުޙާގެ ވަގުތުގަ ކުރެވޭ ދެ ރަކުޢަތް. އެ ދެ ރަކުޢަތަށް ވެސް މިއަދު އަޅުގަނޑުމެންނަށް ރައްކާތެރިވާން ފަސޭހައީ، އަޅުގަނޑުމެންގެ ބޭރުގަ ނުވަތަ އައުޓްޑޯ އެކްޓިވިޓީސް ވަރަށް މަދު، ގޭގަ މަޑުން ހިމޭނުން ތިބޭ އިރެއްގަ މި ނަމާދަށް ރައްކާތެރިވުން ވަރަށް ފަސޭހަވާނެ. ހަމަ އެއާއެކުގަ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރަމަޟާން މަހުގަ ކުރެވޭ އެންމެ މާތް ސުންނަތް ނަމާދަކީ ތަރާވީޙް ނުވަތަ ތަހައްޖުދް ނުވަތަ އެއާއެކުގަ ވިތުރި. މި ނަމާދަކީ އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ މީހުން ރަމަޟާން މަހުގަ އަދާކުރާ ނަމާދެއް. މި ނަމާދު އަދާކުރުމާ ބެހޭގޮތުން ވަރަށް ގިނަ ބޭފުޅުން ސުވާލުވެސް ކުރައްވާ. މިފަދަ ވަގުތެއްގަ ކިހިނެއްތޯ ތަރާވީޙް ކުރާނީ؟ ގޭގަ ކިހިނެއްތޯ ތަރާވީޙް ކުރާނީ؟ އަންހެނުން ކިހިނެއްތޯ ތަރާވީޙް ކުރާނީ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ފަރުޟު ފަސް ނަމާދު އެއީ ޖަމާޢަތް އެންމެ މުހިއްމު ނަމާދަކީ. ޖަމާޢަތް ނެތަކަސް އަޅުގަނޑުމެންނަށް މި ނަމާދު ކުރެވޭނެ. އެހެން ނަމަވެސް ޖަމާޢަތުގަ ކުރުމުގެ ފުރުޞަތު އޮތުމަކީ އެއީ ވަކިން ޚާއްޞަ ހެޔޮކަމެއް. އެ ފުރުޞަތު މިއަދު އަޅުގަނޑުމެންނަކަށް ނެތް. އެހެން ނަމަވެސް ތަރާވީޙް ނަމާދު ނުވަތަ ރޭއަޅުކަން އަދި ވިތުރި ދޫކޮށް ނުލާ ރަމަޟާން މަހުގެ ހުރިހާ ރެޔަކު ކުރަން މުހިއްމު ނަމާދެއް. މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ޙަދީޘްފުޅު ކުރައްވާފަ، "من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه." ރަމަޟާން މަހުގަ، ރަމަޟާން މަހުގެ ރޭތައް ޤިޔާމުކޮށްފި މީހަކު، ރަމަޟާން މަހުގެ ހުރިހާ ރެޔަކު ޤިޔާމުކޮށްފި މީހެއްގެ އިސްވެދިޔަ ހުރިހާ ފާފައެއް މާތް ﷲ ފުއްސަވައިފި. އޭގެ މާނައަކީ އަޅުގަނޑުމެން 30 ރޯދަ ހިފަންޏާ 30 ރޯދައިގެ ރޭގަ އަޅުގަނޑުމެން ރޭއަޅުކަން ކުރުން ނުވަތަ ތަރާވީޙް ނަމާދު ކުރުން. ތަރާވީޙް ނަމާދު ރޭއަޅުކަން މި ނަމަކުންނެއް މާބޮޑު ތަފާތެއް ނާންނާނެ. މީ އަޅުގަނޑުމެން ޖަމާޢަތުގަ ވެއްޖިއްޔާ މި އިރާކޮޅުގަ ކުރާތީ މި ކިޔަނީ ތަރާވީޙް، ދަންވަރު ކުރަންޏާ ކިޔާނީ ތަހައްޖުދް. މި ނަމާދު ކުރެވޭނެ ގޮތަކީ، މި ނަމާދު ކުރުމަކީ ވަރަށް ފަސޭހަ ކަމެއް. ކުރާނެ ގޮތަކީ ދެ ރަކުޢަތް، ދެ ރަކުޢަތް، ދެ ރަކުޢަތް، ދެ ރަކުޢަތް އެގޮތަށް މި ނަމާދު ކުރާނެ. ކޮންމެ ދެ ރަކުޢަތެއް ކޮށްފަ ސަލާން ދީފަ، އަނެއްކާވެސް ދެ ރަކުޢަތް ކޮށްފަ ސަލާން ދީފަ އެގޮތަށް. އަދަދަށް ބަލައިފިނަމަ އެންމެ ރަނގަޅު ގޮތަކީ، އަށް ރަކުޢަތް ކޮށްފަ ދެން ވިތުރި ކުރުން. އަށް ރަކުޢަތް ތަރާވީޙް ނަމާދު ނުވަތަ ރޭއަޅުކަމުގެ ކޮށްފަ ވިތުރީގެ ތިން ރަކުޢަތް ކޮށްލުން. މީ އާއްމުކޮށް މި ނަމާދު ކުރެވޭ ގޮތް. އެހެން ނަމަވެސް ތަފާތުކޮށް ވެސް ކުރެވިދާނެ. މާނައަކީ ބޭފުޅަކަށް އަށް ރަކުޢަތް ކުރެވެން ނެތީ، އެހާ ހިތްވަރު ނެތީ ނުވަތަ ބަލި ނުވަތަ އެއަށްވުރެ ބިޒީ. އެހެން ވެއްޖިއްޔާ ވެސް ރަމަޟާން މަހުގެ އެއްވެސް ރެއެއްގަ އަޅުކަން ދޫކޮށް ނުލާ، ދެ ރަކުޢަތް ނޫނީ ހަތަރު ރަކުޢަތް ނޫނީ ހަ ރަކުޢަތް ނަމަވެސް ކުރާށޭ. ކުރެވޭ ވަރަކުން އިތުރު ކުރާށޭ. އަދި ވިތުރީގެ އެންމެ މަދު އަދަދަކަށް ކުރެވިދާނެ އެއް ރަކުޢަތް ވެސް. އެހެން ނަމަވެސް، މި ވިތުރީގެ އެންމެ މަދު ފުރިހަމަ މިނަކީ ތިން ރަކުޢަތް. އަދި ވިތުރި ކުރެވޭ ފަސް ރަކުޢަތުން ވެސް، ނުވަތަ އެއަށްވުރެ ގިނަ އޮނަހިރި އަދަދަކުން ވެސް. ނަމާދު ކަނޑައެޅިފައި ނުވަތަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުވާ ގޮތަކީ މީ. އެހެން ނަމަވެސް ސުންނަތް ނަމާދަކަށް ވާތީވެ ބައެއް ޢިލްމުވެރިންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެނގެން އެބައޮތް އިސްވެދިޔަ އުއްމަތުގެ ޞާލިޙުންގެ ތެރޭގަ ވެސް މި ނަމާދު އެބަހުރި އަދަދަކަށް ނުބަލާ ވެސް ކުރެވިފަ. މާނައަކީ އަށް ރަކުޢަތަށް ވުރެ ގިނަ، 13 ރަކުޢަތް ނުވަތަ 17 ރަކުޢަތް ނުވަތަ 19 ރަކުޢަތް ނުވަތަ 21 ނުވަތަ މި 30ން އެހެން މައްޗަށް ވެސް އެބަހުރި ކުރެވިފަ. މާނައަކީ އަދަދު ބޭފުޅަކު އަދަދުގެ އިތުރު ކުރަން ބޭނުމިއްޔާ ވެސް ކުރެވޭނެ. އެހެން ނަމަވެސް ނަމާދު ކުރުމުގެ އެންމެ މުހިއްމު ކަމަކީ ކޮބައިތޯ؟ ނަމާދުގެ ރަކުޢަތްތަކުގެ އަދަދު ގިނަ ކުރުމެއް ނޫން. އެންމެ މުހިއްމު ކަމަކީ، ރަމަޟާން މަހުގެ ރޭއަޅުކަމުގެ ނިޔަތުގަ ނުވަތަ ރަމަޟާން މަހުގެ ޤިޔާމުގެ ނިޔަތުގަ ވަރަށް ރީތިކޮށް ވަރަށް ފުރިހަމަ ސުންނަތް ނަމާދެއް ކުރުން. އެގޮތުން ދެރަކުޢަތް ނަމާދެއް ކުރައްވާ އިރުވެސް، ދެރަކުޢަތް ނަމާދެއް ކުރައްވަންޏާވެސް، އެ ނަމާދުގަ ވީހާވެސް ދިގުކޮށް ރީތިކޮށް ކިޔަވާށޭ. ހަމަ އެގޮތަށް މި ތިލާވަތު ކުރި ދިގުމިނަށް ރުކޫގަވެސް ހަމަހިމޭންވެ ރީތިކޮށް އޮންނާށޭ. އެހެން އޮންނަވާއިރުގަ ތަސްބީޙަތައް ގިނަ ކުރައްވާށޭ. ހަމަ އެ ދިގުމިނަށް ސަޖިދަވެސް ކުރައްވާށޭ. އެގޮތުން ރަކުޢަތެއް މީހަކަށް ދިގު ކުރެވިދާނެ ވަރަށް ފުރިހަމަޔަށް. ތިބޭފުޅުންނަށް އެނގިލައްވާނެ މި ރުކޫގަ ތަސްބީޙަ ކިޔުމުގެ މާތްކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ. ވަކިން ޚާއްޞަކޮށް ސަޖިދައިގަ އޮންނަ އިރުގަ މި ތަސްބީޙަ ކިޔުމާ ދުޢާ ކުރުމުގެ މަތިވެރިކަން، ސަޖިދައިގަ ކުރެވޭ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވުން ނުވަތަ އިޖާބަ ކުރެއްވުން އެންމެ ގާތްވެގެންވާ މި މަޤާމު ސަޖިދައިގަ ކުރެވޭ ދުޢާ ނުވަތަ ސަޖިދައިގެ އެ ވަގުތަކީ. އެހެންވީމަ މީ ދުޢާ ކުރުމަށް ލިބޭ ފުރުޞަތެއް. އެހެންވެ އަޅުގަނޑު މި ނަސޭހަތްތެރިވަނީ ނުވަތަ ހަނދާންކޮށްދެނީ، ތިބޭފުޅުން ރަމަޟާން މަހުގަ މި ކުރެވޭ ނަމާދު، ތަރާވީޙް ނަމާދު ވީހާ ދިގުކޮށް ރީތިކޮށް ކުރައްވާށޭ. ފަރުޟު ނަމާދަށް ފަހުގަ ދެން އެންމެ ރީތިކޮށް ކުރަން ޖެހޭނެ މި އަޅުކަން. ހަމަ އެގޮތަށް މި ދެވަނަ ރަކުޢަތް ވެސް ރީތިކޮށް ދިގުކޮށް ކުރާށޭ. އެހެންނަމަވެސް ފުރަތަމަ ރަކުޢަތަށް ވުރެ ދެވަނަ ރަކުޢަތް ތަންކޮޅެއް ކުރުކޮށް ކޮށްލުން އެއީ ސުންނަތަކީ. އަދި އެގޮތަށް ކުރަމުން ގޮސް ވިތުރި ކޮށްލާށޭ. ތަރާވީޙް ނަމާދުގަ ކިޔަންޖެހޭ ވަކި ސޫރަތެއް ނޯވޭ. ވީހާ ދިގުކޮށް، ވީހާ ރީތިކޮށް ޤުރުއާން ކިޔެވުނު ވަރަކަށް ކިޔަވަންވީ. ހިތުދަސް ބޭފުޅުން، ގިނައިން ހިތުދަސް ބޭފުޅުން ހިތުން ކިޔަވާ ވިދާޅުވާނެ ރަނގަޅު ކަމެއް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ގިނަ މީހުންނަކަށް ހިތުން މާ ގިނަ އާޔަތްތަކެއް ސޫރަތްތަކެއް ނޭނގެ. އެހެންވީމަ ކިހިނެއްތޯ ހަދާނީ؟ މޮބައިލް ފޯނު ހިފަހައްޓާލައިގެން ނަމާދު ކުރެވިދާނެ. މި އަތުގަ ބާއްވާލައިގެން، ބަލައިގެން ކިޔެވިދާނެ ޤިޔާމުގަ ހުންނައިރުގަ. ރުކޫޢަށް ދާންވީމަ ޖީބަށް ލައްވާފަ ނޫނިއްޔާ ކުރިމަތީގަ ބާއްވާލާފަ ހަމަ ކުރިއަށް ގެންދަންވީ. އެގޮތުން މި ކޮންމެ ރެޔަކު ވެސް ތަރާވީޙަށް ވަކި ޖުޒުއެއް، ޤުރުއާނުގެ ވަކި މިންވަރެއް ކަނޑައަޅުއްވައިގެން އެގޮތަށް ކިޔަވައިގެން ރޯދަމަސް ނިމެންވާއިރަށް ހަތިމެއް ވެސް ކުރެވިދާނެ. ރެޔަކު ފޮތެއް ނުވަތަ ފޮތަކަށްވުރެ ތަންކޮޅެއް އިތުރަށް ކިޔަވާލިޔަސް ގަޑިއެއް ދޮޅުގަޑިއެއް ހާއިރުގެ ނަމާދެއް އެއީ. އެހާ އިރު މާނައަކީ ފޮތެއް ކިޔެވޭނެ. ނޫނިއްޔާ ތަންކޮޅެއް ރީތިކޮށް ލަސްލަސްކޮށް ކިޔެވެންޏާ 2 ގަޑިއިރުގެ ތެރޭގަ ގައިމުވެސް ނިންމޭނެތާ ދެއްތޯ؟ އެގޮތަށް މި ނަމާދު ކުރައްވާށޭ. ދެން އޮތީ އަޅުގަނޑުމެން ގޭގަ ތަރާވީޙް ނަމާދު ކުރާއިރުގަ ވަރަށް ބޮޑު ފުރުޞަތެއް އެބައިން. އެއީ މި ކުޑަކުދިން ގޮވައިގެން ވެއްޖިއްޔާ އެންމެ ރަނގަޅީ ހަމަ އިރާކޮޅު ކުރުން. މާނައަކީ އިޝާ ނަމާދަށް ފަހުގަ މާ ލަސް ނުކޮށް، ދަން ނުކޮށް، ކުދިން ނިދިން އަންނަނީސް، އުމުރުން 7 އަހަރުން މަތީގެ ކުދިން ނުވަތަ 10 އަހަރުން މަތީގެ ކުދިން ތިބި ނަމަ، އާއިލާގަ ޖަމާޢަތް ހަދައިގެން ކުރުން. އެއީ އެންމެ ރަނގަޅު ގޮތް. އެކަމަކު އެ ފުރުޞަތު ނެތީވިއްޔާ، ބޮޑެތި މީހުންނަށް ނުވަތަ ބޮޑެތި ބޭފުޅުންނަށް ވަރަށް ރަނގަޅު ފުރުޞަތެއް ހަމަ ރޭގަނޑުގެ ތިންވަނަ ބައިގަ މި ނަމާދު ކުރުން. އެއީ އެންމެ މާތް ވަގުތު، އެންމެ ރަނގަޅު ވަގުތު، ތަހައްޖުދު ނަމާދުގެ ވަގުތު. ރޭގަނޑުގެ ތިންވަނަ ބައޭ ބުނީމަ ވަރަށް ގިނަ މީހުން ސުވާލު ކުރޭ، އެއީ ކިހާ ހިސާބެއްތޯ؟ އަޅުގަނޑުމެންގެ ރާއްޖެ 6ކުން 6ކަށް ނުވަތަ 6 ގަޑި ބައިން 6 ގަޑި ބަޔާ ދޭތެރޭ ގާތްގަނޑަކަށް 12 ގަޑިއިރުގެ ރޭގަނޑެއް އޮންނައިރުގަ ތިން ބައެއް ބައްސަވާލައްވާ ގާތްގަނޑަކަށް ރޭގަނޑު 1 ގަޑި ބައި 2 ހިސާބުން ފަށައިގެން ފަޖުރު ލުމާ ދޭތެރޭ އެއީ ރޭގަނޑުގެ ތިންވަނަ ވަގުތު، އެންމެ މާތް ވަގުތު. އެ ވަގުތުގަ ނަމާދު، އެ ވަގުތުގަ ޤުރުއާން، އެ ވަގުތުގަ ދުޢާ، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެންމެ ފަސޭހައިން، އެންމެ ރީތިކޮށް އުފުލޭ އަޅުކަން. އެހެނީ ﷲ ތަބާރަކަ ވަތަޢާލާ ދުނިޔޭގެ އުޑަށް ތަޖައްލީވެ ވޮޑިގެންވޭ. އަދި އެ ވަގުތުގަ އެކަލާނގެ އަޅުތަކުންނަށް ގޮވާލައްވާ، هل من سائل، އެބަ ހުރި ހެއްޔޭ ތިމަން އިލާހަށް ދަންނަވާނެ މީހަކު، އެ މީހެއްގެ ދެންނެވުން ތިމަން އިލާހު އިޖާބަ ކޮށްދެއްވަން. هل من مستغفر، ފާފަ ފުއްސެވުމަށް އެދޭނެ މީހަކު އެބަހުރި އެ މީހެއްގެ ފާފަ ފުއްސަވާ ދިނުމަށް. هل من تائب، ތައުބާވާނެ މީހަކު އެބަހުރި ހެއްޔޭ، އެ މީހެއްގެ ތައުބާ ތިމަން އިލާހު ޤަބޫލު ކުރައްވަން. މިފަދައިން ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފުރުޞަތު ދެއްވާ މިއޮތީ ރަނުގެ ފުރުޞަތު. މި ފުރުޞަތުގެ ބޭނުން ވަރަށް ފުރިހަމަޔަށް ހިފުން އެއީ އަޅުގަނޑުމެންގެ އަތުގަ އޮތްކަމެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރަމަޟާން މަހުގެ އެންމެ މާތް ޢަމަލު މީ ނަމާދު. ނަމާދު ވަރަށް ފުރިހަމަޔަށް ކުރެވޭތޯ ބަލަމާ ހިނގާ. ހަމަ އެއާއެކުގަ އަސްލު ރަމަޟާން މަސް ޚާއްޞަވެގެން މިއާ އެންމެ ބޮޑު ސަބަބު، އެންމެ ޚާއްޞަ ސަބަބަކީ ރޯދަ. އެހެންވީމަ ފަރުޟު ފަސް ނަމާދަށް ފަހުގަ އެންމެ ބޮޑު އަހައްމިޔަތުކަމެއް ދޭން ޖެހޭ އަޅުކަމަކީ ރޯދައިގެ މި މާތް އަޅުކަން އަދާކުރުން. އާދެ، ރަމަޟާން މަހުގެ ރޯދަ، މި މަތިވެރި އަޅުކަން، އެ އަޅުކަމުގެ ސަބަބުން މާތް ﷲ ރަމަޟާން މަސް ލެއްވެވި. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. ރޯދަ ތިޔަބައިމީހުންގެ މައްޗަށް ފަރުޟު ކުރެވިއްޖެ، އޭ އީމާންވި މީސްތަކުންނޭ. އެއީ ތިޔަބައިމީހުންގެ ކުރީގެ އުއްމަތަކަށް ފަރުޟު ކުރެވުނު ފަދައިންނޭ. މާނައަކީ ނަމާދަކީ ވެސް، ރޯދަޔަކީ ވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްވެދިޔަ ހުރިހާ ރަސޫލުންނާ ނަބީ ބޭކަލުންނަށް ފަރުޟު ކުރެއްވި މާތް އަޅުކަމެއް. މި އަޅުކަން އެހެން ޝަރީޢަތްތަކުގަ ވެސް ވަނީ ފަރުޟު ކުރެވިފަ. އަދި މި އެންމެ ފަހުގެ ދީން، އެންމެ ފަހުގެ ޝަރީޢަތް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި އުއްމަތަށް ވެސް ރޯދަ މާތް ﷲ ފަރުޟު ކުރެއްވި. ރޯދަޔަކީ ވަރަށް ތަފާތު، ވަރަށް ޚާއްޞަ އަޅުކަމެއް. އެއީ ނަމާދަށް ވުރެ ވެސް، ޙައްޖަށް ވުރެ ވެސް، ޒަކާތަށް ވުރެ ވެސް ޚާއްޞަ ސިފަތަކެއް އަދި ރޯދައިގަ އެބަހުރި. ތިބޭފުޅުން އަޑުއައްސަވާނެ، ރޯދައިގެ ޚާއްޞިއްޔަތުގެ ތެރޭގަ މާތް ﷲ ސަވާބާ ދަރުމަ ދެއްވާ ހުރިހާ އަޅުކަމަކަށް ވެސް ކަނޑައެޅިފައިން އަދަދެއް ރޯދަ ފިޔަވާ. ރޯދައިން އެކަލާނގެ މި ރޯދައިގެ ސަވާބު ސީދާ ކަނޑައަޅުއްވާފަ އަޅުގަނޑުމެން އަންގަވާފައެއް ނެތް. މާނައަކީ އަޅުގަނޑުމެންނަށް މި އަންލިމިޓެޑް، މި ހިސާބަކާ ނުލާ މާތް ﷲ ސަވާބު ދެއްވާ އަޅުކަމެކޭ ރޯދަޔަކީ. އެކަމަކު ކިހިނެއްތޯ؟ އެ ރޯދަ އެކަލާނގެ ބޭނުންވެވޮޑިގަންނަވާ ގޮތަށް، އެކަލާނގެ އިރާދަ ކުރައްވާ ގޮތަށް، އެކަލާނގެ ލޯބިވޮޑިގަންނަވާ ގޮތަށް ހިފާފީމުން ހިފާފި ބަޔަކަށް ހިފޭނެ އިންޝާﷲ. ހިފުމުގެ ކުޅަދާނަކަން އަޅުގަނޑުމެންގެ ކިބާގަ ހުރީމަ ﷲ ތަބާރަކަ ވަތަޢާލާ ރޯދަ ފަރުޟު ކުރައްވާފަ، ރޯދައިގެ ގަވާއިދުތަކާ ހަމަތަކެއް ކިޔައިދެއްވި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނާގެން ރޯދަ ހިއްޕެވި. އަދި އެ ރޯދަ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފައި. އެހެންވީމަ އެގޮތަށް ރޯދަ ހިފީމަ ރޯދައިގެ ސަވާބު ފުރިހަމައަށް ލިބޭނީ. ލޮބުވެތި އަޚުން، ފަރުޟު ނަމާދަށްފަހުގަ އެންމެ ބޮޑު އަހައްމިޔަތުކަމެއް ދެއްވަން ޖެހޭނީ މި ފަރުޟު ރޯދަ ފުރިހަމައަށް ހިފޭތޯ. އެންމެ ފުރިހަމަ ހިފޭތޯ. އެހެނީ މި ރޯދައިގެ އަޅުކަމަކަށް މި ކަނޑައެޅިފައި އަދަދެއް ނެތް ސަވާބުގަ އަންލިމިޓް، މި ހުޅުވާލައިފަ، މާތް ﷲ ދެނެވޮޑިގަންނަވަނީ ކިހާވަރެއްކަން އެކަލާނގެ ދެއްވާނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މަސައްކަތަކަށް ވާންޖެހޭނީ އެ އަންލިމިޓްކޮށް ހޯދުން. މާނައަކީ އަޅުގަނޑުމެން އެންމެ ގިނަ ސަވާބު ހޯދާ މީހާޔަށް ވާން. އެކަލާނގެ ވަޙީ ކުރައްވާފަ ޤުދްސީ ޙަދީޘެއްގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާނެ، الصوم لي وأنا أجزي به. ރޯދަ އެއީ ތިމަން އިލާހަށް ޚާއްޞަ އަޅުކަމެކޭ، އެ އަޅުކަމަށް ސަވާބު ދެއްވާނެ މިންވަރު ތިމަން ﷲ ދެނެވޮޑިގަންނަވާނެ. އެ ވާހަކަ ނާންގަވައި އަޅުތަކުންނަކަށް. އަދި ކިޔޭ އެހެންވެ ރޯދަވެރިންނަށް ވަކި ދޮރުކޮޅެއް ސުވަރުގޭގެ ޖަންނަތުގަ އެބައިން ލައްވާފަ އައްރައްޔާނޭ ކީ އެ ދޮރުކޮޅު. އެ ދޮރުކޮޅުން ރޯދަވެރިން މާތް ﷲ ވައްދަވާނެ. އެއަށްފަހުގަ އެ ދޮރުކޮޅު ބަންދު ކުރައްވާނެ. އަދި އެހެން އެއްވެސް އަޅުކަމެއްގެ އަހުލުވެރިންނަކަށް އެ ދޮރުކޮޅަކުން ނުވަދެވޭނެ. އެހާ ޚާއްޞަ ކަމެއް. އެހެންވީމަ މި މަތިވެރި އަޅުކަމުގެ ސަބަބުން ރަމަޟާން މަސް އައުމާ އެކުގަ ފުރަތަމަ ރެއިން ފެށިގެން އަޅުގަނޑުމެން ރަމަޟާން މުބާރަކް މި ކިޔަން ފަށާ، ރޯދަމަހުގެ ހަނދު ފެންނަ ހިސާބުން ފެށިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާރިދު ޝައިޠާނުންތައް ކަސްތޮޅު އަޅުއްވާ، ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުއްވަވާ، ނަރަކައިގެ ދޮރުކޮޅުތައް ބަންދު ކުރައްވާ، މި މާރިދުންނަށް ޝައިޠާނުންނަށް އިންސާނުންގެ ގާތަށް އައިސް އެބައިމީހުން ފުރައްދަން މަސައްކަތް ކުރީގަ ކުރާ ގޮތަށް ނުކުރެވޭނެ ގޮތް ހައްދަވާ މަގުތައް ބަންދު ކުރައްވާ، އަޅުގަނޑުމެންނަށްޓަކާ މި އުޑުގެ ދޮރުކޮޅުތައް ހުޅުވާލައްވާ، ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވާލައްވާ. އެހެންވީމަ، ރޯދަޔަށް ޖެހޭ ވަރަށް ބޮޑު ތައްޔާރީ ވާން. ކޮންކަހަލަ ތައްޔާރީތައް އަޅުގަނޑުމެން ވާން ޖެހެނީ؟ އެހާ ބޮޑު ތައްޔާރީ ވާން އަޅުގަނޑު މި ބުނަނީ މާގިނަ މަސައްކަތްތަކެއް ކުރުމެއް ނޫން. ނިޔަތް ޚާލިޞްކުރުން. އިޚްލާޞްތެރި ނިޔަތެއް އަޅުގަނޑުމެންނަށް އެންމެ މުހިންމީ ހުރިހާ އަޅުކަމަކަށް. އެ ތައްޔާރީ އެއީ އެންމެ ބޮޑު ތައްޔާރީއަކީ. މި ބަރަކާތްތެރި ރަމަޟާން މަހަކީ ތިމަންނަގެ ހަޔާތުގަ އެންމެ މޮޅު، އެންމެ މަތިވެރި ރޯދަ މަސް ކަމުގަ ހަދާނަމޭ. ދެން އިތުރު ރޯދަ މަހެއްގެ ފުރުޞަތު މާތް ﷲ ދެއްވާފިން އެ ރޯދަ މަސް އަދި މިއަށްވުރެ މޮޅު ކުރާނެ. އެހެން ނަމަވެސް މި ރަމަޟާން މަހަކީ އަޅުގަނޑުމެންނަށް މާތް ﷲ ދެއްވި ޚާއްޞަ ރަމަޟާން މަހެއް. އަޅުގަނޑުމެން ގޭގަ އަޅުކަން ކުރަން ބައިތިއްބަވާފަ، އަޅުގަނޑުމެންގެ ދުނިޔެވީ އެހެން ކާރޫބާރޫ އަޅުގަނޑުމެންނަށް ބަންދު ކުރައްވާފަ، އަޅުކަމަށް ޚާއްޞަކޮށްދެއްވާ. އެހެންވީމަ މި ރަމަޟާން މަހަށް އިޚްލާޞްތެރިކަން އެއީ އެންމެ މުހިންމު ކަންތައް ރޯދަޔަށްޓަކާ. އެ އިޚްލާޞްތެރިކަން އަޅުގަނޑުމެންނަށް ގެނެވިއްޖިއްޔާ، މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޖްހުފުޅަށްޓަކާ، އެކަލާނގެ ރުއްސެވުން ހޯދުމަށްޓަކާ، ފާފަފުހުން ހޯދުމަށްޓަކާ، ސުވަރުގެ ޙާޞިލު ކުރުމަށްޓަކާ، މި ރަމަޟާން މަސް ވަރަށް ފުރިހަމައަށް ބޭނުން ކުރުމުގެ ނިޔަތް. އެއީ ޖުމްލަ ނިޔަތެއް އިނގޭތޯ. އަދި އެބަޖެހޭ ތަފްޞީލީ ނިޔަތެއް ވެސް ގަންނަން. އެއީ ކޮންމެ ރޯދަޔަކަށް އަޅުގަނޑުމެން ގަންނަ ނިޔަތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ކުއްތަންވުމަށްޓަކާ، ރޯދަ ގެއްލޭ އެންމެހާ ކަންތައްތަކުން އަދި ރޯދަ މަކްރޫހުވާ ހުރިހާ ކަންތައްތަކުން ދުރުހެލިވެގެން ތިބެ، އެކަލާނގެއަށް ކުއްތަން ވެވޭނެ ޢަމަލުތައް އެންމެ ފުރިހަމައަށް ކޮށްގެންނޭ ތިމަންނަ ރޯދަ ހިފާނީ. އެއީ މި ދަންނަވާ ރޯދަޔަކީ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަ ފަރުޟު ކުރެއްވިއިރުގަ ވެސް އަންގަވާފައިވަނީ ކީއްކުރަން ރޯދަ ފަރުޟު ކުރެއްވެވީ؟ لعلكم تتقون. ތިޔަބައިމީހުން ތިމަން އިލާހަށް ތަޤްވާވެރި، ތިމަން އިލާހަށް ކުއްތަންވުމަށްޓަކައި. މާތް ﷲއަކާ ކުއްތަން ވެވޭނެ ކަމަށް އަޅުގަނޑުމެންގެ ބުއްދި ގަބޫލެއް ނުކުރޭ، ނުކައި ނުބޮއި ދުވާލު ހަތަރު ދުމު ހުރެގެންނެއް ދެއްތޯ. ބަނޑުހައިވުން އެކަނި، ނުވަތަ ކާއެއްޗެއް ނުލިބުން، ނުވަތަ މީހުންނާ ހެދި، ބަޔަކާ ހެދި ނުކައި ހުންނަން ޖެހުމަކުން ގައިމުވެސް މީހަކު ކުއްތަން ނުވެވޭނެ އޭނައަކަށް. ކުއްތަން މި ވެވެނީ އަޅުގަނޑުމެންގެ ނަފްސު އެދޭ ވަރަށް ބޮޑު އެދުމެއް މީ ކޮންމެ ދުވަހަކު ދެތިން ކޮފީއެއް ބޯލުން، މީރު ކާއެއްޗެއް ކެއުން. އެކަމު އެ އެދުން އަޅުގަނޑުމެން ދުވާލު ހަތަރު ދަމު މި ދޫކޮށްލަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންގެ ނަފްސު އެދޭ އެހެން ބައެއް އެދުންތައް ވެސް އެބަހުރި. އަނބިފިރިކަމުގެ ގާތްކަން، އެ ހުރިހާ ކަމެއް ވެސް އަޅުގަނޑުމެން މި ލަސްކޮށްލަނީ، ހަމަ ދުވާލު ދޫކޮށްލަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޖްހުފުޅަށްޓަކާ. އަދި އެކަން އެކަންޏެއް ވެސް ނޫން، އަޅުކަން އިތުރު ކުރުން، ޤުރުއާން ތިލާވަތު ކުރުން، މި ހަތިމު ކުރުން، ނުވަތަ ޞަދަޤާތް ޚައިރާތް އެހެން މޫސުމަށް ވުރެ ގިނައިން ކުރުން، ދެން ވެސް ހުރިހާ އަޅުކަމެއް ގިނަކޮށްލުމާ ފުރިހަމަކޮށްލުން. އެއީ ރޯދަ ކޮލިޓީ ފުރިހަމަ މޮޅު ރޯދައަކަށް ހެދޭތޯ، އެ ރޯދައިގެ ސަވާބު ނޭނގޭތީވެ އޭގެ އެންމެ ފުރިހަމަ މިނުންގަ ހާސިލު ކުރެވޭތޯ މި ހުރިހާ ކަމެއް މި ކުރަން ޖެހެނީ ލޮބުވެތި އަޚުން. އަޅުގަނޑުމެންގެ އިސްވެދިޔަ ސަލަފުން، ޞާލިޙުން، އިސްވެދިޔަ މާތް މީހުން، އެބޭފުޅުން އެބަހުރި އަޅުގަނޑުމެންނަށް ނަސޭހަތް ދެއްވާފަ، ތިބާ ރޯދައަށް ހުންނަ ދުވަހާ، ރޯދައަށް ނުހުންނަ ދުވަހާ އެއްގޮތް ނުކުރާށޭ، ހަމަހަމަ ނުކުރާށޭ. ކޮބާތޯ އޭގެ މާނަޔަކީ؟ އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭނެ މި ބުނާ ބަހުގެ މާނަ ދެއްތޯ؟ އަޅުގަނޑުމެން ރޯދައަށް ނުހުންނަ ދުވަސް ދުވަހުގަ އަޅުގަނޑުމެން އުޅޭ އާންމު އުޅުން، އެ އުޅުމެއް ނޫނޭ ރޯދައަށް ހުންނަ ދުވަސް ދުވަހުގަ އުޅެން ޖެހޭނީ. ޚާއްޞަ އުޅުމެކޭ. އަޅުގަނޑުމެން ރޯދައަށް ހުންނަ ދުވަސް ދުވަހުގަ ބައެއް ފަހަރެއްގަ މި ދުނިޔެވީ ކަންކަމުގަ މާބޮޑަށް ބިޒީ ވާނެ. އެހެން ނަމަވެސް ރޯދައަށް ހުންނަ ދުވަހުގަ އަޅުކަމަށް ގިނަ ވަގުތު ދޭށޭ. އަޅުގަނޑުމެން ރޯދައަށް ނުހުންނަ ދުވަސް ދުވަހުގަ ބޭކާރު ކަންތައްތައް ވެސް ތަންކޮޅެއް ގިނައިން ކޮށްފާނެ. އެކަމު ރޯދައަށް ހުންނައިރު ބޭކާރު ކަންތައްތައް ދޫކޮށްލާށޭ، ހުއްޓާލާށޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ދެއްތޯ ދެކޮޅު ވެސް. ރޯދައަށް ހުރުމެކޭ ނުހުރުމެކޭ ބައެއް މީހުންގެ ދިރިއުޅުމުގަ ހަމަހަމަ ވެއްޖިއްޔާ އޭގެ މާނަޔަކީ، އެހެން ވެއްޖިއްޔާ އޭގެ މާނަޔަކީ ރޯދައަކަށް ނެތޭ ޚާއްޞަ ކަމެއް ދެވިފައި. އަޅުގަނޑުމެން ރޯދަމަސް ޚާއްޞަ ކުރު ކަމަށް ވާނީ، އަޅުގަނޑުމެން ރޯދައަށް ހުންނަ ދުވަސް ރަމަޟާން މަސް އެހެން މޫސުމަށް ވުރެ ނުބައި ކަންތަކާ ދުރުހެލިވެ، ނުވަތަ ބޭކާރު ކަންތަކާ ދުރުހެލިވެ، ހެޔޮ ކަންތައްތައް ފުރިހަމަ ގޮތުގަ އަދާކުރުމަށް މަސައްކަތް ކުރުން ނުވަތަ އަދާ ކުރެވުން. އޭރުން އިންޝާﷲ އަޅުގަނޑުމެންގެ ރޯދަ ވާނެ ފުރިހަމަ ރޯދައަކަށް. އަޅުގަނޑުމެންގެ އެހެން ބައެއް ޞާލިޙުން ވިދާޅުވެފައި، ތިމަންނަމެން ރޯދައަށް ތިބެއްޖިއްޔާ އެ ދުވަހެއްގަ ގިނަ ވަގުތު ހޭދަކުރަނީ މިސްކިތުގައި. އެ ކީއްވެބާ؟ ސަބަބަކީ ބާޒާރަށް ދިޔައިމަ ނުވަތަ ރަށުތެރެއަށް ނުކުތީމަ ނުވަތަ އެހެންވެސް ކަންކަމަށް ދިޔައިމަ ބޭކާރު ކަންތައް މާ ގިނައިން ކުރެވޭނެ، ދޮގު ވާހަކަ އަޑުއެހޭނެ، ޣީބަ ބުނެވިދާނެ، ނުވަތަ އެހެންވެސް ފާފަވެރި ވެދާނެ ކަންތައްތަކެއް ކުރެވިދާނެ. އެހެންވެ، ބައެއް ބޭފުޅުން ރޯދައަށް ތިއްބަވާއިރުގަ ނުވަތަ ރޯދައިގެ ވަގުތު ހޭދަކުރައްވަނީ މިސްކިތުގައި. މިސްކިތުގަ މީހުންނެއް ނާންނާނެ ބޭކާރު މީހުންނެއް. މިސްކިތުގަ ނޯންނާނެ ބޭކާރު ކަންތައްތަކެއް. އެހެންވީމަ، އެހެން ނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަކަށް މިސްކިތެއް ދެވޭކަށެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވަރަށް އަވަސް ފުރުޞަތެއްގަ އަޅުގަނޑުމެން އެންމެންނަށް ޢާފިޔަތު ދެއްވާ، ދުނިޔެއަށް ޢާފިޔަތު ދެއްވާ، އަޅުގަނޑުމެންގެ މިސްކިތްތައް ހުޅުވާ ދެއްވާށި. އަދި ދެ ޙަރަމުގަ ނަމާދު ކުރުމުގެ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވާށި. ލޮބުވެތި އަޚުން، ރޯދަ ގެއްލޭ ކަންތައްތައް އެންމެންވެސް ދަންނަ ކަންތައްތަކެއް. އެ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭނެ. ރޯދަ މަކްރޫހުވާ ކަންތައްތަކަކީ ބޭކާރު ކަންތައްތައް. އެފަދަ ކަންކަމުން ވެސް އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވާ ރޯދައެއް ހިފަން ޖެހޭނެ. އެ ރޯދައިގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ތަޤްވާ ލިބޭ ކަހަލަ ރޯދައެއް. އަޅުގަނޑުމެންގެ ލޯ ރޯދައަށް ބަހައްޓަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ކަންފަތް ރޯދައަށް ބަހައްޓަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ގުނަވަންތައް ރޯދައަށް ބަހައްޓަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ނަފްސު ރޯދައަށް ބަހައްޓަން ޖެހޭނެ. ނަފްސު ތަޒްކިޔާކޮށް، ނަފްސު އެއްކޮށް ޠާހިރުވާ ވަރުގެ ރޯދައެކޭ އަޅުގަނޑުމެން ހިފަން ޖެހޭނެ. އިންޝާﷲ އެގޮތަށް އަޅުގަނޑުމެން އިއްޔެވެސް ރޯދައަށް ތިބީ، މިއަދުވެސް ރޯދައަށް ތިބީ، މިގޮތުގަ 30 ރޯދަ ނިމޭއިރުގަ އިންޝާﷲ އަޅުގަނޑުމެންގެ ނަފްސުތައް ހުންނާނީ ﷲގެ ރަޙްމަތު އެކަލާނގެ ފަޟްލުވަންތަވެރިކަމުން ޠާހިރުވެފަ، ސާފުވެފަ. ދެން އަޅުގަނޑުމެންނަށް އެއޮތީ އަނެއްކާވެސް އާ ދިރިއުޅުމެއް، ވަރަށް ޠާހިރު ދިރިއުޅުމެއް ފަށަން ފުރުޞަތު. އެހެންވީމާ ރޯދަ އެންމެ ފުރިހަމައިން ހިފޭތޯ ބަލާށޭ. ރޯދަ ފުރިހަމަ ހިފުމަށްޓަކާ ދެންވެސް އަޅުގަނޑުމެން އެހެން މޫސުންތަކުގަ ކޮށް އުޅުނު އަޅުކަންތައް އެބަޖެހޭ އިތުރުކޮށްލަން. އެގޮތުން މި މާތް މައްސަރުގަ އެންމެ ޚާއްޞަ ދެވަނަ އަޅުކަމަކީ ކީރިތި ޤުރުއާން ތިލާވަތު ކުރުން. އަދި ތިބޭފުޅުން އެންމެ ގިނައިން މިދުވަސްވަރު އަޑުއައްސަވާ އާޔަތް، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. شهر رمضان، ރަމަޟާން މަސް އެއީ އެ މައްސަރެއްގަ މާތް ﷲ ޤުރުއާން ނާޒިލް ކުރެއްވި، ޤުރުއާން ބާވާލެއްވި މައްސަރަކީ. މީސްތަކުންނަށް ހިދާޔަތަށްޓަކާ، މީސްތަކުން ނުބައި މަގުތަކުން ސަލާމަތްކޮށް ތެދުމަގަށް ގެނައުމަށްޓަކާ، މި ހައްގާ ބާތިލު ވަކިކޮށްދިނުމަށްޓަކާ މާތް ﷲ މި މަތިވެރި ފޮތް، މި މަތިވެރި ފޮތަކީ މުޢުޖިޒާތެއް، މީ ދެމިގެންވާ މުޢުޖިޒާތެއް، ކެނޑިގެންނުވާ މުޢުޖިޒާތެއް، އަޅުގަނޑުމެންގެ އަތުގަ އޮތް މަތިވެރި މުޢުޖިޒާތެއް. މި ފޮތަކީ މުޅި ދުނިޔެ މާތް ﷲ އަށް އީމާންނުވާ އެންމެންނަށް އެކަލާނގެ ޗެލެންޖް ކުރައްވާ ގޮންޖައްސަވާލައްވާފަވާ ފޮތް. މި ފޮތުން ކިޔާ ކޮންމެ އަކުރަކީ 10 ސަވާބު. ލޮބުވެތި އަޚުން، 30 ފޮތް. ދުވާލަކު ފޮތެއް އަޅުގަނޑުމެން ކިޔަވައިފިނަމަ ކިހާ ސަވާބެއްތަ؟ އަދި ކިޔެއް ވަގުތު އޮތީވިއްޔާ ދުވާލަކު ދެފޮތްވެސް ކިޔެވޭނެ. އެހެން ނަމަވެސް، ޢަޒުމެއް ކުރަން އެބަ ޖެހޭ އެންމެ މަދުމިނުން ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކަށް އެއް ފޮތް، އެއް ޖުޒު އެއްކޮށް ކިޔަވާލަން. އޭރުން އިންޝާﷲ ރޯދަމަސް ނިމޭއިރުގަ އަޅުގަނޑުމެންނަށް އޮންނާނީ ޢީދާ އެކުގަ އިރާދަކުރެއްވިޔާ ޤުރުއާން ޚަތިމެއް ކުރެވިފަ، ޤުރުއާން އެއްކޮށް ނިންމިފަ. ރަމަޟާން މަހުގަ ޤުރުއާން ކިޔެވުން ވަކިން ޚާއްޞަކޮށް ގިނަ ކުރަންޖެހޭ. ހަމައެގޮތަށް ރަމަޟާން މަހުގެ ރޯދަޔާ ނުވަތަ މި ބަރަކާތްތެރި މޫސުން ފުރިހަމަ ކުރުމަށްޓަކާ، މި ރޯދަމަސް އެންމެ ހެޔޮގޮތުގަ ހޭދަ ކުރުމަށްޓަކާ ކުރެވިދާނެ އިތުރު މުހިއްމު ކަމެއް އެބަ. އެއީ ދުޢާ ކުރުން. އެހެންނަމަވެސް، ދުޢާ ކުރުމުގެ ކުރިން މި ތިލާވަތު ކުރުމާ ބެހޭގޮތުން އަޅުގަނޑު އެއްވާހަކަ އިތުރުކޮށްލާނަން. އެއީ ކިހިނެއްތޯ ޤުރުއާން ކިޔަވާނީ؟ ލޮބުވެތި އަޚުން، ޚަތިމު ބަލައިގެން، ޚަތިމު ހިފަހައްޓައިގެން، ދުލުން ބަލައިގެން ދުލުން ކިޔަވާނީ. އެ ކިޔަވާ ގޮތަކީ. ބައެއް މީހުން ސުވާލު ކުރޭ، ހިތުން ކިޔެވޭނެ ހެއްޔޭ؟ ހިތަކީ ކިޔަވާ އެއްޗެއް ނޫން. ހިތަކީ ތަދައްބުރު ކުރާ އެއްޗެއް، ފިކުރު ކުރާ ތަނެއް. އެހެންވީމަ، ޤުރުއާން ކިޔަވާނީ އަޑުން. ޤުރުއާން ކިޔަވާނީ ދުލުން. އޭރުން ކޮންމެ އަކުރަކަށް 10 ސަވާބު މާތް ﷲ ދެއްވާނެ. އެހެން ނަމަވެސް، ކީރިތި ޤުރުއާން ބަލާ، އެއާ މެދުގަ ފިކުރުކޮށް، އޭގެ ތަރުޖަމާ، ތަފްސީރު ބަލާ، ފިކުރު ކުރުމަކީ އެއީވެސް ސަވާބާ ދަރުމަ ހުރި ކަމެއް. އެގޮތަށްވެސް ކުރަން ޖެހޭނެ، މިގޮތަށްވެސް ކުރަން ޖެހޭނެ. ނަމަވެސް، ރަމަޟާން މަހުގެ އެންމެ ބޮޑު އަހައްމިޔަތުކަމެއް ދޭން ޖެހޭނީ ތިލާވަތު ކުރަން. ގިނައިން ކިޔަވަން. އަންހެން ބޭފުޅުން ވަރަށް ގިނަ ސުވާލު ކުރައްވާ، މި ދުވަސްކޮޅު ކިހިނެއްތޯ ނަމާދު ކުރުން މަނާ ދުވަސްކޮޅުގަ، ރަމަޟާން މަހުގެ ތެރޭގަ ނަމާދު ކުރުން މަނާ ދުވަސްކޮޅު ކިހިނެއްތޯ ޤުރުއާން ކިޔަވަން ހަދާނީ؟ ބައެއް ޢިލްމުވެރިން މަނާ ކުރޭ، އަނެއް ބައެއް ޢިލްމުވެރިން ނުކިޔަވަން ބުނޭ. ދެން މި ކަހަލަ ސުވާލުތައް އުފެދޭ. ލޮބުވެތި އުޚްތުން، ޤުރުއާން ކިޔެވުން މަނާ ކަމެއް ނޫން، ޕީރިއަޑް ވުން ނުވަތަ ޙައިޟުގެ ޙާލަތަކީ. ކީރިތި ޤުރުއާން މުޞްޙަފުގަ ބީހުން މަނާ ކަމެއް އެއީ. އެއީ ގިނަ ޢިލްމުވެރިން މަނާ ކުރައްވާ ކަމެއް. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ބައެއް ރިވާޔަތްތަކުގަ އެބަހުރި، އެ ޠާހިރު ޙާލަތުގަ، ފުރިހަމަ ޠަހާރަތުގަ ނޫނީ ޤުރުއާނުގަ އަތް ނުލާށޭ، ނުބީހޭށޭ. އޭގެ އެއް މާނަޔަކީ ޙައިޟުވެރިޔާ ޙައިޟުގެ ޙާލަތުގަ، ޖުނުބުވެރިޔާ ޖުނުބުގެ ޙާލަތުގަ ޤުރުއާން މުޞްޙަފުގަ އަތް ނުލާށޭ. ޤުރުއާން މުޞްޙަފުގަ އަތްލުން މަނަލީ. އެކަމު ޤުރުއާން ކިޔެވުން މަނަލެއް ނޫނޭ. ޙައިޟުވެރިން މި ހަތަރު ފަސް ދުވަސް ނުވަތަ ހަތް ދުވަސް ނުވަތަ 2 ހަފްތާ ވަންދެން ޙައިޟުގެ ޙާލަތުގަ ޤުރުއާން އަކުރެއް ނުކިޔާ، ދުޢާއެއް ނުކޮށް، މިހެން އުޅޭކަށް ނުޖެހޭ. އެއީ މުޅިން ގޯސް ވިސްނުމެއް ނުވަތަ މި އޮޅުމެއް އެއީ. އެއީ ވަރަށް ބޮޑު އޮޅުމެއް. އެހެންވީމަ ހުރިހާ އެންމެންވެސް ޤުރުއާން ކިޔެވޭނެ. އަންހެން ބޭކަނބަލުންނަށް އެ ދުވަސްވަރުގަ ޤުރުއާން ކިޔެވަން ވަރަށް ފަސޭހަ ގޮތެއް މި ޒަމާނުގަ މި ޑިޖިޓަލް މީޑިއާ ބޭނުން ކުރުން. މޮބައިލް ފޯން ނުވަތަ ޓެބްލެޓް ނުވަތަ މި ލެޕްޓޮޕުން ޤުރުއާން ކިޔެވިދާނެ. އެކި އެއްވެސް މައްސަލައެއް ނޫން. އަދި ކިޔެ މޮބައިލް ފޯނުގަ ޤުރުއާން ހުޅުވާފަ އިންނައިރު އެ ސްކްރީންގަ ޓަޗް ކުރުމަކީ ވެސް މައްސަލައެއް ނޫން. އިނގިލި ޖެއްސުމަކީ މައްސަލައެއް ނޫން. އެއީކީ ޤުރުއާނެއް ނޫނޭ. އޭގަ އަޅުގަނޑުމެންނަށް ޑިސްޕްލޭ ހުޅުވިފަ އިންނަ ޕޭޖު އެކަނި ފެންނާނެ. އަދި އެއީ ސޮފްޓްވެއާ، ސޮފްޓްވެއާގެ ޙުކުމަކީ އަޅުގަނޑުމެން އަތުގަ އިންނަ ޚަތިމުގެ ޙުކުމެއް ވެސް ނޫން. އެހެންވީމަ ޤުރުއާން ވަރަށް ރަނގަޅަށް ކިޔެވިދާނެ. ދެން އޮތް ތިންވަނަ ނުކުތާއީ ރޯދަޔާ ޚާއްޞަ ގުޅުން ހުރި ކަންތައް، އެއީ ދުޢާ ކުރުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ދުޢާއަކީ އަޅުގަނޑުމެންނަށް އަބަދުވެސް، އަބަދުވެސް ކޮންމެ އިންސާނަކަށް ވެސް ވަރަށް ބޭނުންތެރި އެއްޗެއް. އެކަމަކު އަޅުގަނޑުމެންގެ ޙަޔާތުގަ، އަޅުގަނޑުމެންގެ މި އާންމު ދިރިއުޅުމުގަ ބައެއް މީހުންގެ ފަރާތުން ދުޢާ ކުރުން ނުފެންނަ ނޫން، މީހުން ދުޢާ ކުރުން މަދު ކުރަނީ ކީއްވެގެން؟ ވަރަށް ގިނަ މީހުންނަށް ހީވަނީ މީހަކު މާގިނައިން ދުޢާ ކުރަންޏާ އެއީ ބޮޑު މުޞީބާތެއް ޖެހިގެންނޭ އޭނަ ދުޢާ ކުރަނީ. މީހަކު ދުޢާ ކުރަންޏާ އެއީ ބޮޑު ކަމެއް، މާ ކަންތައް ބޮޑުވެގެން އުޅޭ ނޫނީ، މާ ގިނަ ކަންތައް ބޭނުންވާ މީހެއްވީމަ އޭނަ ދުޢާ ކުރަނީ. ނޫން، އެއީ ޝައިޠާނީ ވަސްވާހެއް. ދުޢާއަކީ އަޅުކަމެއް. الدعاء هو العبادة. މިފަދައިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ. ދުޢާއަކީ އެއީ އަޅުކަމަކީ. އެހެންވީމަ ބައްލަވާ، ނަމާދު އެއްކޮށް ނަމާދުގެ ތެރޭގަ ޒިކުރާ ދުޢާ. އެހެންވީމަ ދުޢާއަކީ މުސްތަޤިލް އަޅުކަމެއް. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް ކަމާ ކަންފަށާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކުރަން އިށީންނަން ޖެހޭ. ކަމާ ކަންފަށާ ދުޢާ ކުރުމަށް ވަގުތު ހޭދަ ކުރަން ޖެހޭ. މި ކިހާ ރަނގަޅު ފުރުޞަތެއްތޯ؟ ގޭގަ ހައްޔަރުވެފަ، ގޭ ބަންދުގަ އަޅުގަނޑުމެން ތިބޭ އިރުގަ، ނޫނިއްޔާ ރަށުގަ އަޅުގަނޑުމެން ރަށު ބަންދުވެފަ، އެއްވެސް ވަޒީފާއެއް ނޫނިއްޔާ ދާކަށް ނުޖެހޭ، މަސައްކަތް ދާކަށް ނުޖެހޭ. ކިހާ ފުރިހަމަ ވަގުތެއްތޯ އަޅުގަނޑުމެން ދުޢާ ކުރަން. ދުޢާ ކުރަނީކީ ބޮޑެތި މުޞީބާތް ޖެހިފަ ތިބޭ މީހުންނެއް ނޫން އެއްވެސް ހާލެއްގަ. ދުޢާއަކީ އަޅުކަމެއް، ﷲގެ ޙަޟްރަތަށް އިލްތިޖާކޮށް، އެކަލާނގެ ޙަޟްރަތުން ދަންނަވާ މީހާ ކަންކަމު އެދުން. އެއީ ވަރަށް ބޮޑު އަޅުކަމެއް. ކިހިނެއް އެކަން އަޅުކަމަކަށް ވަނީ އެއީ؟ ދުޢާއަކީ ހަމައެކަނި ދުނިޔަވީ އެއްޗެހި ދެއްވުން އެދުމެއް ނޫން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ޙަމްދު ސަނާ ތަޢުރީފް ކިޔުން. އެއަށްފަހުގަ އެ އިލާހުގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން އެދުން. އެ އިލާހުގެ ޙަޟްރަތުން އެކަލާނގެ ރަޙްމަތަށް އެދުން. އެކަލާނގެ ފުއްސެވުމަށް އެދުން. އެކަލާނގެ ރުއްސެވުމަށް އެދުން. އާޚިރަތް ބާއްޖަވެރިވޭތޯ އެދުން. އެއީ އެންމެ ބޮޑު ދުޢާއަކީ. އެހެންވީމަ ދުޢާގެ ތެރޭގަ މި ތަސްބީޙަޔާ ޒިކުރުވެސް ހިމެނޭ. ދުޢާގެ ތެރޭގަ ކަންކަމަށް އެދި ދެންނެވުންވެސް ހިމެނޭ. އެގޮތުން ތިބޭފުޅުން އަޅުގަނޑުމެން ހިނގާ މި މޫސުމުގަ އެންމެ ގިނައިން ދުޢާ ކުރާ ބަޔަކަށް ވަމާ. އެގޮތުން މި އަޅުގަނޑުމެންގެ އާޚިރަތަށްޓަކާ އެންމެ ގިނަ ދުޢާ ކުރަންޖެހޭ. އަޅުގަނޑުމެންގެ ޤަބުރު އަލި ކުރައްވާތޯ، އަޅުގަނޑުމެންގެ ޤަބުރު މާތް ﷲ ޤަބުރުގެ ފިތުނައިން ސަލާމަތް ކުރައްވާތޯ، ޤިޔާމަތް ދުވަހުގެ މަޙްޝަރު ދުވަހުގެ ވޭންތަކުން ސަލާމަތް ކުރައްވާތޯ، އެކަލާނގެ ޢަޒާބުން ދިންނަވާތޯ، ފާފަ ފުއްސަވާތޯ، ރަޙްމަތް ލައްވާތޯ، އެންމެ ބޮޑު ދުޢާ. އެހެންވީމަ، އިސްތިޣްފާރާ ތައުބާ އެންމެ ގިނައިން ކުރައްވާނެ. އެއަށްފަހުގަ ދުނިޔަވީ ކަންކަމަށް، ދުނިޔަވީ ކަންކަމަށް އެދުމަކީ ވެސް މާތް ﷲ އަށް ދެންނެވުމަކީ، އެއީކީ އެއްވެސް ހާލެއްގަ ޢައިބެއް ނޫން. ރިޒްޤު ދެއްވުން އެދި، ރިޒްޤު ތަނަވަސްކޮށްދެއްވުން އެދި، ތިބާ ކުރާ މަސައްކަތެއްގަ ކާމިޔާބު ދެއްވުން އެދި، ކިޔަވާ ކުއްޖެއް ވެއްޖެއްޔާ ކިޔެވުމުގަ ކުރިއެރުން ދެއްވުން އެދި، މަސައްކަތެއް ވިޔަފާރިއެއް ކުރާ ބޭފުޅެއް ވެއްޖެއްޔާ ވިޔަފާރީގަ ކުރިއެރުން ދެއްވުން އެދި، ހަމަ ދުޢާ ކުރައްވަންވީ. އިސްވެދިޔަ ދުޢާތައް މުހިއްމު ދުޢާތައް ކުރައްވާ. ރަނގަޅު ކަމެއް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކުރަން ޖެހިލުންވާ މީހުން ނޫނީ ދުޢާ ދެން ކީއްކުރަންހޭ ދުޢާ ކުރަނީ މިހެން ހިތަށް އަރާ ނޫނިއްޔާ ދުޢާ ނުކުރާ މީހުން އެއީ ގޯސް. ﷲ ތަބާރަކަ ވަތަޢާލާ އެބައި މީހުންނަށް ކިބުރުވެރިންނަށް ގެ މިސާލު ޖައްސަވާފައި ނުވަތަ ނިސްބަތް ކުރައްވާފައި. އެހެންވީމަ މާތް ﷲ ދުޢާ ނުކުރާނީ އެއީ ކިބުރުވެރިކަމުގެ އަލާމާތެއް، އެއީ ކިބުރުވެރިކަން ހުންނަ މީހުންނޭ. އެހެންވީމަ އެއްވެސް ހާލެއްގަ ދުޢާ ކުރުމަށް ފަސްޖެހިގެން ނުވާނެ، ގިނަގިނައިން ދުޢާ ކުރަން ޖެހޭނެ. ކިތަންމެ ކުޑަ ކަމެއް ބޭނުންވިޔަސް، ކިތަންމެ ކުޑަ އެދުމެއް އޮތަސް، ﷲ ގެ ޙަޟްރަތުން ދަންނަވާށޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފައި އެބަހުރި، ތިބާގެ ގޭގަ ލޮނު ނެތިއްޖިއްޔާ، ކާއެއްޗިއްސަށް ލޮނު ނެތިއްޖިއްޔާ، ދެންވެސް މާތް ﷲ އަށް ދަންނަވާށޭ. އަރައިގެން އުޅޭ ފައިވާނުން ވަދު ކެނޑިއްޖިއްޔާ، އެކަމަށް ވެސް މާތް ﷲ އަށް ދަންނަވާށޭ. އެކަމަށް އޭގެ މާނައެއް ނޫން ވަސީލަތުގަ ނުހިފާށޭ. އަޅުގަނޑުމެން މިއަދު ކިހާ ބޭނުންތެރި ދުޢާ ކުރަން. އެއީ، އަޅުގަނޑުމެން އެންމެން ހުރިހާ މުސްލިމުން އަދި މުޅި ދުނިޔެ މިއަދު މިއޮތީ ބޮޑު ވަބާއެއްގެ ތެރޭގަ ބަންދުވެފަ. ވަރަށް ގިނަ ބައެއްގެ ފުރާނަ ގެއްލިގެން ހިނގައްޖެ. އަނެއް ބަޔަކު ތިބީ އެ ނުރައްކަލާ ކުރިމަތިލާން ތައްޔާރުވެފަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އެންމެން ހިނގާ ދުޢާ ކުރަމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެ ޖައްސަވާފަ މިވާ ބަލާ، ދުނިޔެ ޖައްސަވާފަ މިވާ މުޞީބާތް، ދުނިޔެ ޢާއްމު ކުރައްވާފަ މިވާ ރޯގާ ބަލިމަޑުކަމުން އަޅުގަނޑުމެން އެންމެން ސަލާމަތް ކުރައްވާތޯ. އެކަލާނގެ މި ވަބާ ފޮނުއްވެވީ، އެކަލާނގެ ދެނެވޮޑިގަންނަވާ ކީއްވެގެންކަން އެ ޙިކްމަތް، އެކަލާނގެ ވަރަށް ގިނަ ޙިކްމަތްތަކެއް ކޮންމެ ކަމެއްގަވޭ. އޭގެ އަޅުގަނޑުމެންނަށް އެނގޭ އެއް ޙިކްމަތަކީ، އިންސާނު އެކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވުން، އިންސާނު އެކަލާނގެ ޙަޟްރަތަށް ތައުބާވުން، އެކަލާނގެ ޙަޟްރަތަށް ދެންނެވުން، އެކަލާނގެ އީމާންވުން. ދުނިޔޭގެ އެންމެން އީމާން ވާނެ ނަމަ ކިހާ ރަނގަޅު. ދުނިޔޭގެ އެންމެން ތައުބާ ވާނެ ނަމަ ކިހާ ރަނގަޅު. އެހެން ނަމަވެސް އެއީ އެކަލާނގެ ކައުނީ ސުންނަތާ ޚިލާފު ކަމެއް. އެންމެނެއް އީމާނެއް ނުވާނެ، އެންމެނެއް ރުޖޫޢައެއް ނުވާނެ. އަދިވެސް ކިބުރުވެރިންގެ ކިބުރުވެރިކަން ބާކީ އޮންނާނެ. އެހެން ނަމަވެސް ވަރަށް ގިނަ ބަޔަކަށް ތައުބާވެ ރުޖޫޢަވުމުގެ ފުރުޞަތެއް މީ. އެހެންވީމަ ގިނަ ގިނައިން ދުޢާ ކުރަންޖެހޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ ރަމަޟާން މަހާ ގުޅޭ އާޔަތްތަކުގެ ތަފްޞީލުގަ ބާވާލައްވާފައި، وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان. ކަލޭގެފާނާ މީސްތަކުން ސުވާލު ކުރާނެ ތިމަން ﷲ އާ މެދުގަ، ތިމަން ﷲ އަށް ކުއްތަންވުމާ މެދުގަ، ތިމަން ﷲ އަށް ދުޢާ ކުރުމާ މެދުގަ، އަޅުކަން ކުރުމާ މެދުގަ. ކަލޭގެފާނު ވިދާޅުވާށޭ، فإني قريب، ތިމަން ﷲ ވޮޑިގެންވަނީ އޭނަޔާ ގާތުގައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކާ ދުރެއް ނޫން. އެކަލާނގެ ވޮޑިގެންވަނީ ޢަރުޝީގަ، އެކަލާނގެ ވޮޑިގެންވަނީ މަތީގަ. އެހެން ނަމަވެސް އެ އިލާހު ހުރިހާ މަޚްލޫޤުންނާ ގާތުގަ ވަނީ. فإني قريب، ތިމަން އިލާހު ވޮޑިގެންވަނީ ގާތުގައި. ކިހިނެއް؟ أجيب دعوة الداع إذا دعان. މީހަކު އަތް އުފުއްލާ ދުޢާ ކޮށްލައިފިނަމަ، ތިމަން އިލާހު އިޖާބަ ކުރައްވަމޭ. ދުޢާ ކުރުމުގެ އަދަބެއް އެއީ ވުޟޫ މަތީގަ ހުރުން. ދުޢާ ކުރުމުގެ އަދަބެއް އެއީ ޤިބްލައަށް ކުރިމަތިލުން. ދުޢާ ކުރުމުގެ އަދަބެއް އެއީ ދެއަތް އުޑަށް އުފުލާފަ ދުޢާ ކުރުން. އެހެން ނަމަވެސް، އެ ޝަރުޠުތަކެއް އެއީ ޝަރުޠެއް ނޫން. އެ އަދަބުތަކާ ނުލާވެސް ދުޢާ ކުރެވޭނެ. އެހެންވެ ދުޢާ ކުރުން ގިނަ ކުރައްވާ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ފުރުޞަތުގަ އަޅުގަނޑުމެންގެ ދަރިންނަށްވެސް ދުޢާ ކުރަން ދަސްކޮށްދޭން އެބަޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ސަނާ ކިޔުން، ކީރިތި ރަސޫލާގެ ޞަލަވާތް ކިޔެވުން، އެއަށްފަހުގަ ތިބާގެ ނިކަމެތިކަމާ ބަލިކަށިކަން އެކަލާނގެއަށް އިޢުތިރާފުވުން، ކުށް ފާފައިގެ އިޢުތިރާފުވުން، އަދި ތައުބާވުން، އެއަށްފަހުގަ ދުނިޔަވީ ކަންކަމުގަ ބޭނުންވާ ހުރިހާ ކަމަކަށް ދުޢާ ކުރެވޭނެ. އަދި އާޚިރަތުގެ ކަންތައްތައް ނުވަތަ ފާފަ ފުއްސެވުން ފަދަ ކަމަކަށް ދަންނަވާނަމަ، އެންމެ ފުރަތަމަ ތިބާގެ ނަފްސު އިސްކުރާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށްވެސް އެކަލާނގެ ހެޔޮ ތައުފީޤާ ހެޔޮ ރަޙްމަތް ދެއްވުން. އެކަލާނގެ ފަޟްލާ ރަޙްމަތުން، އެކަލާނގެ މިންނަތުން އަޅުގަނޑުމެންނަށް ޖެހިފައިވާ މުޞީބާ އަދި ދުނިޔެ ކުރިމަތިވެފައިވާ މުޞީބާ ފިއްލެވުން. އަޅުގަނޑުމެންނަށް އެކަލާނގެ ގެކޮޅަށް ގޮސް އެކަލާނގެއަށް ކުއްތަންވެ ނަމާދުކޮށް ދުޢާކުރުމުގެ ފުރުޞަތު ދެއްވުން. އަދި އެކަލާނގެ ގެފުޅަށް މައްކާއަށް ޙަރަމަށް ދެވުމުގެ ތައުފީޤު ދެއްވުން. އަދި އެކަލާނގެ ފަޟްލާ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް ޢާއްމު ދިރިއުޅުމެއް އުޅުމުގެ ތައުފީޤު ދެއްވުން. އަދި އެ އިލާހަށް ޢަހުދު ކަށަވަރު އަޅުގަނޑުމެން މި ހިފަނީ، އެކަލާނގެ އަޅުގަނޑުމެންނަށް އިތުރު ޙަޔާތެއް ތަނަވަސްކަމެއް ދެއްވައިފި ނަމަ، އެ އިލާހަށް އިތުރަށް ކުއްތަންވެ، އެ އިލާހު އެންގެވި ގޮތަށް ރީތިކޮށް އުޅޭނެކަން. އެ ޢަހުދުގަ، އެ ޢަޒުމުގަ އަޅުގަނޑުމެން ހެޔޮ ދުޢާކޮށް، މި ބަރަކާތްތެރި ރަމަޟާން މަސް ކުރިއަށް ގެންދެވޭތޯ ބަލަން ޖެހޭނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑަށާ، އަޅުގަނޑުގެ މައިންބަފައިންނަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.